그 사람들이 그 라면을 좋아하는 이유는 뭘까요? 제가 볼 때는 맛인 것 같아요. 맛. 맛. 이게 움직이다 보니까 네. 맛이 없으면 안 먹히죠. 네. 맛인 것 같아요. 그다음에 아직은 저렴하다. 저렴하다. 네, 시간들 위해서. 가격도 괜찮고. 그런 장점이 있는 것 같습니다. 아하. 전문가의 좀 포스를 좀 많이 좀 발휘해 주시기 바랍니다. 예, 전문가라고 하는데 별다른 얘기가 별다른 얘기가 없으셔가지고 라면이 좀 많이 있네요. 저 동남아 예. 라면일 거예요. 인도 라면입니다. 인도. 인도 라면인데 그 볶음면. 근데 인도 이거 누구 코에 붙여? 이거예요? 아 이게 세계 판매 1위라는데? 이름이 뭐예요? 미고랭. 미고랭 라면? 아, 이름 들어본 것 같은데? 미고랭. 고래 미고래. 뭐 그냥 먹을만하네요. 그렇죠. 백인들도 많이 먹나요? 많이 먹습니다. 아, 그래요? 미국도 많이 드시지? 집에서 이런 거 안 써봤어요. 이 면 고구마 면이라서 끓일 때는 이렇게 불 꺼요. 이렇게 놔둬요. 그래야 맛있어요. 왜냐면 자주 이렇게 끄면 면발이 탄력 없어지고 빨리 녹아요. 벌써 다 한 거야? 네, 향 좋지 않습니까? 당면입니다. 아하. 당면. 곱창 맛. 되게 맛있어요. 제가 좋아해요. 차오루 좋아해요? 왜? 안 별로예요? 향이 안 맞아. 아, 그래요? 너무 애기 같지 않아요? 애기예요. 애기라니까? 애기예요. 아니, 근데 너무 향이 아주 굉장히 독특한데 저는 맛있는데요? 야, 난 짜장면이 하나 시켜줘라. 지금 말이죠. 김원국 씨한테 라면계 흥선대원군이라고. 우리 라면을 지켜야지. 그럼요. 예. 라면 최국 정책입니다. 예. 대단한 정책이지. 예. 태국은 여러분들 말이죠. 그냥 물을 부어 먹으면 됩니다. 오늘 또 김원국 씨가 한번 또 아니. 한번 좀 맛을 보세요. 드세요. 맛있게 드세요. 일단 맛을 좀 보세요. 향 때문에 그래, 내가. 아니, 그래도 조금 맛을 보세요. 근데 여기는 그 고수향인가요? 이게 무슨 향이야? 똠양꿍에 들어가는 맞아요. 라임으로 똠양꿍? 알고 있어요. 라임. 라임향. 동양고추는 저도 이 향 좋아해요. 왜요? 아니, 왜 그러세요? 이상해. 내 태어나서 이런 맛 처음이야. 좀 먹어볼게요. 저도 동양고추는 되게 좋아해요. 향, 이게. 맛있는데? 그러세요? 태국, 중국 거 다 맞는데요. 저는 구한말 상황으로 본다면 우리 네. 김원국 씨는 흥선대원군. 저는 말이죠. 개업합니다. 갑진정변, 김옥균. 라면에 있어서는 왜 여기다 제 책임을 그래? 저도 나는 나 참. 야, 향이. 뭐 잘 많이 내면서 제 책임을 엄청 오네. 맛있는데? 좋아해요.